Hello, how are you? My name is Andy. They call me the Donut Man. ভালা, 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 ভালা। বেশি ভালা, বেশি ভালা, ভালা। ধন্যবাদ। Come, I make the best donuts in London. Very nice. Let me show you. Hold on. Okay. How much? You like 150? Let me show you very soon. Okay, please. Bangla মাততে ভাই, you have to speak Bengali. আমারে টেম্পান দেউক্কা, দেউক্কা। Micro, take the mic. আমারে টেম্পান দেউক্কা। There you go. মাশাআল্লাহ। There you go for you. From me to you. The best donuts in London. Jazakallah, thank you very much. Can I pack it for you to go take away? Maybe I'll come back after. Everybody in Sylhet, everybody in Dhaka, come over here to Roma Road, try the candy donut. Wow. Very nice. ধন্যবাদ। 1.50. 1 pound 50. Nice biryani, nice donut. ভালা, ভালা। Thank you very much. Nice to speak to you. Oh, nice to speak to you, baba. Thank you very much. দেখউক্কা, ভাই কিন্তু খুব ভালা মানুষ। Brother, where you from? Nigeria. তাইন অইলা গি নাইজেরিয়ার ভাই। আর বাংলা থুড়া মাত শিখছইন। টাওয়ার হ্যামলেটসো আসলে ব্যবসা করতে অইলে থুড়া বাংলা মাত শিখা লাগে। ও, তাইন প্যাক কররা। Let me pay you. No, let me pay a little bit. Sure. Oh, Allah. ইটা কিন্তু আমরা সিলেটি লন্ডনর সকলরে গিফট করছইন। You gift to the everyone. Everybody, yeah. Come over, Roma Road. Everybody come to Roma Road, try the donuts, yeah? Nearly 200 people watching you now. Really? It's gonna be maybe few hundred thousand people gonna watch. Really? Yeah. Lot of Bengali people here. Everybody coming here. Come, come, come. Yeah. আইও, আইও। আইও, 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 আইও। ধন্যবাদ, ধন্যবাদ। Okay, brother. Thank you very much. How do you say thank you to your language? Ẹ ṣé. Ẹ ṣé, ẹ ṣé, ẹ ṣé, ẹ ṣé mean thank you, ধন্যবাদ। Ẹ ṣé। এই মার্কেট অইলো গি Roman road market. ওকে, কেউর যদি মার্কেটো কিছু লাগে, wow, look at this gold. How are you, right? ওই দেখউক্কা, বেশি দামও নায়, চিপ আছে, 1 পাউন্ড। আপনারা রোমান রোডো আইবা, every Saturday, you know, every Tuesday or Thursday অয়। বুঝছইন নি? মঙ্গলবার, বৃহস্পতিবার আর শনিবার। ইখানো আছে স্কুল ব্যাগ অকল। দেখরানি, আস্তে আস্তে দেখাইবার ট্রাই করমু। আপনারা দেখউক্কা। আর দেখা যায়নি, একটু কমেন্ট করি জানাইবা ইনশাআল্লাহ। ওই দেখউক্কা, মুসলমান অকলও আছইন, শপিং করইন আইয়া। আমরার মুসলমান অকলর ইখানো, মানে, বাঙালি অকলর বিজনেস কম ই সাইডেদি, মার্কেটর স্টলর মাঝে। বাট ওই দেখউক্কা, এই, ব্যাগ লাগলে আইয়া ব্যাগ নিতা পারবা ইখানো। বুঝছইন নি? ওই দেখউক্কা, দামও কম আছে, বেশি নায়। চাইরটা কিনলে 10 পাউন্ড, ইটা অইলো গি 5 পাউন্ড করিয়া একটা ব্যাগ, জানি না কত করিয়া, বাট সুন্দর আছে। লন্ডন তো খুব সুন্দর, খুব ভালা, জিনিসপত্র খুব সস্তা। আচ্ছা। খাওয়া দাওয়ার গুণগত মান ভালা, সব কিছু ফ্রেশ পাওয়া যায়। মাশাআল্লাহ। আমি তো সুইডেন থাকি আইছি, আমি দেখি লন্ডন অনেক কিছু ভালা লাগের আমার। মাশাআল্লাহ। আপনি কতদিন আগে আইছেন? কতদিন আগে আইছেন সুইডেন থাকি? আমি তো সবসময় আওয়া যাওয়া করি, কিন্তু এখন একবারে আওয়ার চিন্তা ভাবনাত আছি। ওকে। আমরা বাসা নিছি রোমান রোড, ওকে, টাওয়ার হ্যামলেট, আমরা ওখানে থাকার ইচ্ছা। মাশাআল্লাহ, পার্মানেন্টলি? পার্মানেন্টলি। আমার হাজবেন্ড আইছইন এক বছর আগে কাজ করা। আমার দুইটা ছেলে এক বছর আগে এখানে স্কুলো ভর্তি অইছে, একটা কলেজো ভর্তি অইছে। মাশাআল্লাহ। আর দুইটা মেয়ে আইয়া ভর্তি অইবো। আচ্ছা। আপনার এমনি দেশর বাড়ি কোন জায়গা? সিলেটের বিয়ানীবাজার। বিয়ানীবাজার, ওকে। মাশাআল্লাহ। Thank you আফা, খুব ভালা লাগলো মাতিয়া। সিলেটর হাসান মার্কেটর লাইন লাগে, নায় নি? জি অয়। হাসান মার্কেট কয় গিয়া আপনারে কইলাম, ও ইয়েস, হাসান মার্কেট। হাসান মার্কেট লাগে। Okay, thank you আপনারে আফা। আমি কিন্তু মার্কেটর মাঝখানে দিয়া আটলাম। ঠিক আছে। One second, okay. নাম তো ভাইজান মোহাম্মদ আনসার। আনসার ভাই, বাড়ি কোন জায়গায় আপনার? বাড়ি তো দেশের বাড়ি ভাইজান, সিলেট কুচাইত। ঈদর দিন পাইছিলাম এক ভাইরে, তাইন কইছলা কুচাই। আমার ছোট ভাই মনে হয়। ছোট ভাই মনে হয়। ওই যে আমরা কিতা মাইল এন্ড স্টেডিয়ামর মাঝে। তা আপনারা দেখিয়াছিলাম ভাইরে, আপনারা ইনো কুচাই করো কিনা, মানষর খালি কুচাই নি আপনে? ইয়াল্লা, ইলা, ইলা নাই তো। ইয়াল্লা, ইলা শরম দেন। আপনার বাড়ি কোন জায়গাত আল্লাহ জানে। আমার বাড়ি যাবো জাগাত মৌলভীবাজার। না, জাগাত না, জাগাত তো বিয়ানীবাজার। ও, জাগা মিলে যায়। বিয়ানীবাজার, আপনার তো মৌলভীবাজার পড়ি গেছে, তো ভালা আছে, জি। ইয়াল্লা, ও তো মাথা ইতা ঠিক, কোনো অসুবিধা নাই। আপনার বিজনেস আছে নি কেন? হ্যাঁ, ইনো বিজনেস আছে। ওটা নি আপনার বিজনেস? ও স্যার, আমার। সুবহানাল্লাহ, ওকে, তে ভাই, না, না, আলহামদুলিল্লাহ ভাই, ওকে। খুকা চাই না আর কিতা আপনার কিলাখান লাগে এই বিজনেস? গরম আইজ পড়ছে দেখরান। ও, রাখো, জি। জি, আজকে খুব বেশি গরম, এটা তো আপনারা ভালা বুঝরা। আর মানে কাস্টমার কিলাখান? ঠিক আছে, আলহামদুলিল্লাহ। ঠিক আছে। আইজ আমারও লাগি মানুষ বারর। আপনার এখানে কিছু আছে, একটা কিনলে একটা ফ্রি? আপনারা গিয়া একটা কিনলে একটা ফ্রি। সুবহানাল্লাহ। সমস্যা নাই, আপনি দেশর মানুষ, জি। সিলেটি অন্য দেশর মানুষ যেরা আইবা, এরার লাগি একটা কিনলে একটা ফ্রি। হ্যাঁ, তারার লাগি আমি তা ছাড় দেই। মানুষ এখন বইয়া দেখরা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তারার লাগি একটা কিনলে দুইটা ফ্রি নি? জি, জি, আপনারার লাগি একটা কিনলে একটা ফ্রি, ইনশাআল্লাহ। সব ব্র্যান্ডেড আছে। সব, সব mark and Spencer, এরপরে পাইলা, আচ্ছা, জারা, আচ্ছা। বুঝছেন না নি? নেক্সট, টপ শপর আছে। টপ শপর নি? সব, সব, আমার সব বড় বড় শপর এগু তো লেখা মাল। আপনার দাম 39 পাউন্ড, আপনি কত দিয়ে দিবা? আমি তো 10 পাউন্ডে বেচিলিমু। 10 পাউন্ডে দিলে? আমি কিলা ওলা নতো। খালি পয়সা সেভ। জি? খালি পয়সা সেভ। সব বাঙালি প্রায় আমার এখান থাকি লইন। মাশাআল্লাহ। জি অয়। কারণ দেখরা নি? কই? এক ভাই দিকে তার ফ্রি নিতে স্যার। জি, সমস্যা নাই, ফ্রি। অয়, আউকা, welcome. Welcome, সমস্যা নাই, আমি দিমু, আমি আমার দেশর মানুষর লাগি আমি সব সময় গিফট দিতে প্রস্তুত। বুঝছেন না? ওকে, ভাই, বাড়ি কোন জায়গা? বাড়ি তো জকিগঞ্জ, বাসা উপশহর। অনেক জকিগঞ্জর ভাইয়াইন্তে এখন ভাইয়াইন্তে দেখরা আপনারে। জি। তারারে কিতা কইবা আপনি, কউক্কা চাইন? আমরার লাগি দোয়া করবা, আর তো বিজনেস। এটা আপনার বিজনেস নি? জি, আমার বিজনেস। মাশাআল্লাহ, আপনি একটু দেখাউক্কা চাইন, আপনার বিজনেস কিতা কিতা বেচইন? জি। ও তো দেখতা পাররা, শার্ট আছে। তিনটা কিনলে 10 পাউন্ড, নায় নি? জি অয়। মাশাআল্লাহ। আর ফ্রি ফ্রি আছে নি বা একটা কিনলে একটা ফ্রি? না, ইলা কিচ্ছু নাই বা। আচ্ছা, কেউ চাইলে দিতা পারবা? জি, জি। ওকে, ইনশাআল্লাহ। ব্যবসা কিলা করবা? আলহামদুলিল্লাহ, খুব ভালো। একটু দেখাউক্কা, দেখরা আপনারে প্রায় 200 মানুষে। ও, স্টল দেখরা? দেখাউক্কা, স্টল দেখরা, আপনারেও দেখরা, আপনারেও দেখাই, আপনি ভিতরে হামাউক্কা, দেখাউক্কা। দেখাউক্কা। আপনি প্রশ্ন করউক্কা, আমি আনসার দিমু নে। ও আচ্ছা, ওকে। আচ্ছা, আপনারে জিকাইছি, আজকে আপনি লাগের তো যে টি-শার্ট টি-শার্ট পিন দিয়া। গরম ভাই, আল্লাহু আকবার। আজ 31 ডিগ্রি। দেখাইবার লাগিলা। না, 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 বডি থাকলে না, বডি দেখাইতাম। ও আচ্ছা। ওকে, দেখাউক্কা দেখিলাম। জি, আজকে তো ওয়ার্মেস্ট ডে আপনার ইউকে, বুঝছেন নি? So, কেমন গরম আজকে একটু কউক্কা চাই? এটা লাগে বাংলাদেশ আছি। আজকে বাংলাদেশ লাগে? ফিল করলাম বাংলাদেশ আছি, জি। আচ্ছা, ভাইয়ে কিন্তু আজকে ফিল কররা বাংলাদেশ। কেনে ফিল কররা কউক্কা চাই? খালি গরমর লাগি নি না বাংলাদেশি মানুষ দেখিয়া উঠা? অফ কোর্স, এটা এনভায়রনমেন্ট দরকার। লাগে, পরিবেশটাও লাগে বাংলাদেশ। বাংলাদেশর লাখান। জি। আসলে ইলাখান এমনি এনজয় করবার সব দিন পাই না এখানো আসলে লন্ডনর মাঝে। That's right. ওলো তো নাই নি? জি, জি। সো, আলহামদুলিল্লাহ। আপনি ব্যবসায় ইনো কয়দিন আইন আপনি সপ্তাহের মাঝে? 3 দিন। 3 দিন আইন। কোন দিন, কোন দিন আইন? Saturday, Thursday and Tuesday. বাংলায় কউক্কা আমারে। শনিবার, মঙ্গলবার, আর বৃহস্পতিবার। কাস্টমার ওয়েট করে। বৃহস্পতিবার। কাস্টমার আনইন নি? জি। ও, মাশাআল্লাহ, তারা কাস্টমার আইরা। ওকে, that's good, মাশাআল্লাহ। সো, আপনার কাস্টমার যেরা আইবা, তারারে মাস্ট আপনি একটা কিনলে একটা ফ্রি দিবা তো? আপনার লাগি স্পেশাল অফার, তারা কইয়া দিবা। দেখউক্কা, তাইন খালি আমারে স্পেশাল অফার দেরা। আর আমি চাই যেরা এই সিলেট লন্ডন দেখিয়া আইবা, আইয়া যখন সিলেট লন্ডন দেখিয়া আইছইন, তারার লাগি একটা কিনলে একটা free. Of course, of course. Thank you. আপনার কথা আমি রাখলাম। ওকে, আপনার সিলেট লন্ডন এখন যেরা লাইভ দেখরা, রোমান রোড, ভাই, দোকানর নাম কিতা? নাম তো স্পেসিফিক নাই ভাই, এটা তো ভাই, নাম কইলে অই যিবো। জি। কিতা ভাই? আনহার। আনহার ভাই দোকান কইলে পাইলিবা ইনশাআল্লাহ। আর আপনি যদি একটা কিনইন, একটা লগে ফ্রি পাইবা, বাট কইতে অইবো আপনি সিলেট লন্ডন দেখিয়া আইছইন। Of course. ঠিক আছে নি? জি। ওকে ভাই, জাযাকাল্লাহ খাইরান, nice to meet you. Nice to meet you. See you again, ইনশাআল্লাহ। জি, জি। আল্লাহ হোক। ভাই, নাম কিতা কইরা? ভাইর নাম অইলো গি নিজামুদ্দিন। নিজামুদ্দিন ভাই, বাড়ি কোন জায়গা? বাড়ি বিয়ানীবাজার থানা, মাটিজোড়া বড়বাড়ি। বিয়ানীবাজার থানা? জি। আচ্ছা, তো বিয়ানীবাজার থাকি এখানো আপনি কিতা কররা? ইনো আইছি তো মানে পয়সা লাগি, পয়সার উছিলায় এখন দিনর কাজ করি আর ই দেশো থাকতে অইলে। দিনো তো কাম করা বুঝে, বা দিনর কাজ কিতা কিতা? দিনর কাজ অইলে ইসলামর কাজ আর কি, ই দেশো থাকতে অইলে কাফির অকলর দেশো থাকি খালি পয়সা নিয়া আর তারারে কিন্তু দাওয়াত দেই না, কিয়ামতর দিন আল্লাহর গেছে আমরা দায়ী থাকতে অইবো আর কি। ইয়া আল্লাহ। ও কারণে আমরাও দাওয়াতি কাজ করি, নন মুসলিম দাওয়া করি আর কি ওপেন ডে আজকে। সুবহানাল্লাহ। তে আপনি কিতা করইন? লাইক, এমনি নরমালি কাম কাজ এমনি কিতা? আমার নিজর ব্যবসা আছে। ব্যবসা আছে। ব্যবসা আপনার? ঠেউকি ব্যবসা আছে আমার, মানে ব্যবসা এটা বা কিতা? ঠেউকি আর কি ওটা ফাস্ট ফুড আমরা মানে কালেকশন ডেলিভারি ওটা করি। ফাস্ট ফুড নি না ফাস্ট ফুড কোনটা? ফাস্ট। ফাস্ট মানে তাড়াতাড়ি ফুড। জি, সকাল সকাল ফুড এটা। জি, জি। ওকে। তো এর বাদে দিন আপনি ব্যবসায়ী মানুষ অইয়াও আপনি দিন ইসলামর লাগিয়া আপনার ব্যবসা ফালাইয়া ইনো আইছইন। জি, না, কোন টানে আইছইন? এটা কি আল্লাহর গেছে বাঁচা লাগে, দুনিয়ায় তো 2 দিনর লাগি আইছি, হয়তো 50-60 বছর বাঁচিমু, আর সারা জিন্দেগি তো অনো কাটাইতে অইবো, কারণে দিনর কাজ আমরা করা লাগে আর কি। আল্লাহ। বুঝছইন নি? তো দোয়া করবো আমরা লাগি যে আমরা যতদিন দিনর, মানে এদেশো থাকমু, দিনর কাজ করতাম আর কি, হায়াত পর্যন্ত আর কি। আল্লাহ, ইসলামর কাম, দিনর কাম মানে ইসলামর মানে কাম। ইসলামর কাজ করতাম আর কি। আল্লাহ যেন তৌফিক দিত, আল্লাহ মানে যত ভাইয়াইন্তে কাজ করা সবাইরে যেন জাযা দেইন, আর এর সাথে যেন আমরা সবাইরে জাযা দেইন, আর যে ভাইয়াইন্তে দিনর কাজ বুঝরা না, তারারেও আল্লাহ বুঝার তৌফিক দান দেইন। আমিন। দিনর কাজ সবাই মিলিয়া করতে পারে একসাথে আর কি, আল্লাহ তৌফিক দেইন। ভাই, চিন্তা করি দেখউক্কা, তান ব্যবসায়ী মানুষ, আর আপনারা জানইন বাংলাদেশো যারা ব্যবসায়ী আছইন, কত বিজি থাকইন, অনেকর বিয়াতো যাইতা পারইন না, কেউ মরলেও যাইতা পারইন না, কইন না ব্যবসা। এটা অইলো কিন্তু দুনিয়ায় ও দেখউক্কা, দুনিয়ায় দুনিয়ায় করলে লাভ অয় না। জি, কারণ অইছে কি, আল্লাহ শিখাইয়া দিছইন যে দোয়া করবো, মানে, "রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা ওয়া কিনা আযাবান নার।" আল্লাহ শিখাইয়া দিছইন, তোমরা দুনিয়ায় আখেরাত চাও, পাইবা, হকলতা দিবা। আর যে খালি দুনিয়ায় কইবো, তার দুনিয়াও পাইতো না, আখেরাও পাইতো না। দুনিয়ায় যেগুন রিজেকো আছে, এগুন আল্লায় এমনেও দিয়া দিবা। এমনেও দিবা। হায়াতর মাঝে না চাইলেও দিবা। জি, জি। এগুন রিজেক যেগুলা দিছইন, এগুন যত সময় তান শেষ অইতো না, তান হায়াতও শেষ অইতো না। এখন তাইন যত বেশি কামাই করউক, কিন্তু ইয়া যাইবা, কিন্তু খাইতে পারতা না। যাই হোক, আল্লাহ সুবহানাহু ওয়া তাআলা আপনি অত ধনী মানুষ, ব্যবসায়ী মানুষ, আমরা অত ধনী না ভাই, গরিব। সিলেটি একটা কথা কইন না নি, ফিফড়া খাইবো বড় লোকর ধন। তা আপনার ধন কিতা মনে করইন নি, ফিফড়া খাইবো নি না আপনি ইসলামর কামো লাগাইয়া যাইরা? যে আমরা তো পয়সা তো মানে ইটা মানে দিনর কাজো লাগিয়ে দিয়া। আলহামদুলিল্লাহ, আল্লাহ যেন তৌফিক দিতা বুঝ রাখি। আমরা আল্লাহরে কইছি যে পরিমাণ ধন সম্পত্তি দিবা, ও পরিমাণ যেন আমরা আল্লাহর রাস্তা বায় দেই। যে ধন দিলে যে আমরা রাস্তা মানে দিন থাকি হরিয়া যাইমুগি, এমন ধন আল্লায় দিতা না। ওখানে আমরা আল্লাহর কাছে দোয়া করছি। আমার তিনজন, দুই ছেলে, এক মেয়ে। তারা বয়স কত বড়? বয়স 19 বছর আর 17 বছর আর 12 বছর। সুবহানাল্লাহ, ভাইরে লাগের নি যেন 19 বছর, 17 বছর আর 12 বছরর ফুয়া-ফুড়ি আছইন, কত ইয়াং, কেনে জানইন নি? ইটা অইলো গি নূর চেহারার মাঝে, নূরুন আলা নূর। আল্লায় আপনারে নূর দিছইন, আরো নূর দেউক্কা। ইনশাআল্লাহ, আপনার বরকত দেউক্কা, দোয়া করবা ইনশাআল্লাহ। দেখা অইছে, দারুল আকরামও দেখা অইছিল। আর যদি দুনিয়াত দেখা না অয়, আপনার লগে আমার লগে জান্নাতো দেখা অইবো ইনশাআল্লাহ। ইনশাআল্লাহ, ওমা তৌফিকি ইল্লা বিল্লাহ, আলাইহি তাওয়াক্কালতু ওয়া কারণ অইলো গি আমরা জান্নাতো জানইন নি, অউ যেলাখান মার্কেটো, জান্নাতো একটা মার্কেট অইবো, ইটার নাম, মার্কেটর নাম অইলো গি ফ্রাইডে মার্কেট। শুক্রবারর মার্কেট। সুবহানাল্লাহ। সো, ই মার্কেটো আমরা সব যাইমু, আপনারাও যাইবা, কিন্তু যেরা ইসলামর কাম কররা, নমাজ পড়রা, বালা চলরা, অউ দিন আজকে শেয়ার উর কররা, কিংবা বালা কাম শেয়ার করইন, ইয়ে করবা। সো, এই সবর লগে আমরা দেখা অইবো জান্নাত। তখন মনো কইবো জানো নি কিতা, এরা কইবা জানো নি কিতা, বুলে, "আমিনুর চৌধুরী ভাই, আপনার মনো আছিল নি, অউ দিনে রমন শেয়ার করছিলা, লাইভ গেছলা, আর আমরা দেখছি।" অউ ভাইর লগে দেখা অইছিল, ভাইর নাম কিতা কইছিলা আবার? আমার নাম অইলো গি নিজামুদ্দিন। নিজামুদ্দিন ভাইর লগে দেখা অইছিল। আপনে আমারে মনো করবা বুলে, "ভাই, অউ দিন আজকে মনো করো, আরক দিনও দেখা অইছে লাইভ, আইজও দেখা অর।" জি, জি। আপনে অলা জান্নাতো গিয়া মনো করবা জানইন নি আমার কথা, আমিও আপনার কথা মনো করমু ইনশাআল্লাহ। ইনশাআল্লাহ, আল্লায় আমরারে তৌফিক দিতা। তো দুনিয়াত দেখা না অইলে আখিরাতো দেখা অইবো জান্নাতো। আমিন। বারাকাল্লাহু ফিকুম।